ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އާއިލާއަކީ ކާމިޔާބު އާއިލާއެއްކަމުގަ ސިފަކުރެވޭ މިންގަނޑަކީ ކޮބައިތޯ؟ ކޮން ކަންތައްތަކެއް އެ އާއިލާއަކުން ހާސިލުވީމާތޯ އެ އާއިލާއެއް އެއީ ކާމިޔާބު އާއިލާއެއްކަމުގަ އަޅުގަނޑުމެން ބަލަނީ؟ އެ އާއިލާއެއްގެ އަތުގަ މުދަލާ ފައިސާ ހުރުންތޯ، ނޫނީ އުސް އިމާރާތްތަކެއް އެ އާއިލާއިން އިމާރާތްކޮށްފަ އޮތުންތޯ؟ ޝައްކެއްނެތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގަ އަޅުގަނޑުމެން ލައްވާފަވަނީ ދުނިޔެ އާރާސްތު ކުރުމަށްޓަކާ. ސުވާލަކީ، ކޮބައިތޯ ދުނިޔެ އާރާސްތު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތަކީ؟ ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ދުނިޔެ އާރާސްތު ކުރުމަށްޓަކާ އެންމެ މުހިއްމު ކަމަކީ، މި ދުނިޔޭގަ ހެޔޮލަފާ ޖީލެއް އަޅުގަނޑުމެން ބިނާކުރުން. ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ ނިޢުމަތްތައް ހެޔޮގޮތުގަ ބޭނުންކޮށް، އެ ނިޢުމަތްތަކުން، އެ ނިޢުމަތްތައް ވެރިރަސްކަލާނގެ ޝުކުރު ކުރާނެ ޖީލެއް އަޅުގަނޑުމެން މިތާނގަ ބިނާކޮށްފަ ދިޔުން. ތަރުބިޔަތުގެ އެންމެ މަތީ މަޤާމުގަ، އެންމެ ހެޔޮގޮތުގަ ތަރުބިޔަތުގެ ހުރިހާ ޒިންމާތަކެއް އުފުލާ ފަރާތަކީ ޝައްކެއްނެތް މައިންބަފައިން. އެ މައިންބަފައިންގެ ތެރެއިން ވެސް ޢަމަލީ ގޮތުން ތަރުބިޔަތުގެ އެންމެ މުހިއްމު ޒިންމާއެއް އަދާކުރަމުންދާ، ދަރިންނަށް ހެޔޮ ނަޞޭޙަތާ އިރުޝާދުދީ، އެ ދަރިންނަށް ޖިސްމާނީ ގޮތުން، އަޚްލާޤީ ގޮތުން، ނަފްސާނީ ގޮތުން އެންމެ ބޮޑު ތަރުބިޔަތެއް ދޭ ބަޔަކީ ޝައްކެއްނެތް ގޮތުގަ އޭނާގެ މަންމަ. އަޅުގަނޑުމެން ވަރަށް ގިނައިން އަޑުއަހަން، ހަރުދަނާ ކާމިޔާބު ފިރިއެއްގެ ފަހަތުގަ ވާނީ ހަރުދަނާ އަނބެކޭ. ހަމައެކަނި ހަރުދަނާ ފިރިއެއް، ކާމިޔާބު ފިރިއެއް ނޫން، ކާމިޔާބު އާއިލާއެއް، ކާމިޔާބު ދަރިފަސްކޮޅެއްގެ ފަހަތުގަ ވެސް ވަނީ ހަރުދަނާ އަނބެއް. އެ އަނބިމީހާއަކީ މައެއްގެ ހައިސިއްޔަތުން ދަރިންގެ މަސްލަހަތަށް އެންމެ ބޮޑަށް އިސްކަންދޭ ފަރާތެއްކަމުގަ ވެއްޖެކަމުގަ ވާ ނަމަ، އެ އާއިލާއެއް ބޮޑުވެގެން އަންނާނީ ވަރަށް މަތިވެރި ސިފަތަކެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޤުރައިޝް ވަންހައިގެ އަންހެން ކަނބަލުންގެ ތެރެއިން ބޭކަނބަލަކަށް އެކަލޭގެފާނު ކައިވެނިފުޅު ހުށައަޅުއްވަނީ. ހުށައެޅުއްވީމަ، އެ ބޭކަނބަލަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެކަމަށް ޢުޛުރުވެރިވަޑައިގަންނަވަނީ. ބައްލަވާ، ކޮންފަދަ މަތިވެރި ޝަރަފެއްތޯ ދުނިޔޭގެ އެކަލޭގެފާނު އަނބިކަނބަލުން ކަމުގަ އުއްމުލް މުއުމިނީނުންގެ ތެރޭގަ ހިމެނުން، އަދި އޭގެ އިތުރުން އުޚްރަވީ ޙަޔާތުގަ ސުވަރުގޭގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލެއްގެ މަޤާމަކީ ކިހާ މަތިވެރި މަޤާމެއްތޯ؟ އެހެންނަމަވެސް ކީއްވެގެންތޯ އެކަމަށް ޢުޛުރުވެރިކަން، ޢުޛުރުވެރި އެއްގޮތުގަ އެކަމަނާ ދެކެވަޑައިގަންނަވަނީ؟ ދަންނަވަނީ، އޭ ﷲ ރަސޫލާއޭ، ކަލޭގެފާނާ ކައިވެނި ކުރުން ތިމަން ކަމަނާއަށް ވަރަށް މާތް މަތިވެރި ކަމެއްކަމުގަ ވިޔަސް ތިމަން ކަމަނާގެ ތިބޭ ދަރިން، އެ ދަރިންގެ ޙައްޤަށް އަރާގަނެވިދާނެތީ، އެ ދަރިންނަށް ދޭންޖެހޭ ޙައްޤުތައް އުނިވެގެން ހިނގައިދާނެތީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކައިވެނި ހުށައެޅުއްވީމަ އެކަމުގަ ވެސް މި ޢުޛުރު މި ދައްކަވަނީ. އެހެންވީމަ، ޙަޤީޤަތުގަ އާއިލާއެއް ކާމިޔާބުވުމަކީ ރަނގަޅު ދަރިފަސްކޮޅެއް ބިނާކުރުން، ހެޔޮ އާއިލާއެއް ތަރުބިޔަތުވެގެން އަންނަނީ ރަނގަޅު މައެއްގެ އުނގުން އެ ދަރިންގެ މަސްލަހަތަށް ރިޢާޔަތްކުރާ، އަދި ކޮބައިތޯ ރަނގަޅު ކާމިޔާބު ފިރިއެއްގެ ފަހަތުގަ ވެސް ވަނީ ރަނގަޅު ހެޔޮ އަންހެނެއް، ރަނގަޅު ހެޔޮ އިޚްލާޞްތެރި އަނބެއް. އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވެސް ވާންވީ އިޚްލާޞްތެރިކަމާއެކު ހެޔޮގޮތުގަ ރަނގަޅު ޖީލެއް ތަރުބިޔަތު ކުރާ ބަޔަކަށް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.